హాయ్ ఫ్రెండ్స్, సలాం అలైకుం. మనం వచ్చేసి ఈరోజు అబుదాబి ఫ్రీ ట్రామ్ లో అయితే వెళ్తున్నాము. చూసుకోవచ్చు. లెట్స్ గో. లాస్ట్ దాకా అయితే వెళ్దాము. దిస్ ఈస్ ద వ్యూ. చూసుకోవచ్చు అబుదాబి సిటీ వ్యూ అయితే ఎలా ఉన్నది. రోడ్డు మీద ట్రైన్ అయితే వెళ్తాది. ట్రైన్ ట్రామ్ లాగా అయితే ఉంటది. మామూలుగా ఉండదండి. చూసుకోవచ్చు. ఇది వచ్చి చిన్నదా అబుదాబి ట్రామ్ అయితే స్టార్ట్ చేస్తున్నారు. మన బ్యాగ్స్ అయితే ఇక్కడ పెట్టుకున్నాం. ఇక్కడ కూర్చోవచ్చు, నువ్వు నీ ఇష్టం ఎట్లన్నా కూర్చోవచ్చు. బస్ ట్రామ్ అయితే ఖాళీగా ఉందండి. వ్యూ అయితే ఈ అబుదాబి సిటీ వ్యూ మస్తు. అబుదాబి స్కై స్క్రాపర్స్ అయితే చూసుకోండి. మనమైతే ట్రామ్ లో లింక్ అయితే చూస్తున్నాము. మీకు ఈ వీడియో నచ్చిన డూ సబ్స్క్రైబ్.